大家好，我係大家姐。呢幾日香港名流圈同娛樂圈最震撼、轟動全港嘅熱議話題，一定係昔日 TVB 當家花旦。2001年國際華裔小姐冠軍廖碧兒 Bernice， 而家47歲嘅廖碧兒，近年已經慢慢淡出電視熒幕，成功轉型做紅酒商界女強人。點知沉寂一段時間之後，佢一出現就爆出超級大新聞。根據重磅爆料，廖碧兒疑似有全新戀情。今次對象背景超級猛料，竟然係現年70歲、身家過百億嘅上市公司董事、前東華三院主席呂禮章。呢段相差23歲嘅網年戀一曝光，即刻引爆全港網民熱烈討論。好多人話廖碧兒擇偶眼光始終如一，由當年電視台一線小生，到後來富二代，再到而家7旬8億富商，每一步都精準向上爬升。今日呢條片，我哋就徹徹底底有憑有據拆解呢位港姐冠軍最強情史，睇下佢點樣一步步鋪開自己豪門路，同時詳細拆解佢真實背景同超高學歷。第一章背景，想睇通廖碧兒情感軌跡，一定要由佢出身背景同學歷講起。廖碧兒1979年出世，喺加拿大英屬哥倫比亞省魯帕特王子港。好多人以為娛樂圈選美佳麗都會為錢放棄學業，但廖碧兒絕對係隱形高材生，家庭背景非常踏實穩重。廖碧兒喺加拿大讀大學嗰陣，一開始報讀極難考入嘅醫科，當時佢夢想係做醫生。不過加拿大由讀醫到正式執業，往往需要10幾年漫長時間。廖碧兒後來親自透露，當時佢爸爸好擔心，同佢講，讀10幾年書出嚟都幾多歲，爸爸好驚你嫁唔出。就因為爸爸呢句說話，廖碧兒聽從長輩建議轉科，改讀工商管理。雖然大學中途因為參加選美中斷加拿大學業，但廖碧兒從來冇停止追求知識。入行多年，佢憑住超強毅力，喺拍劇、發展演藝事業同經營紅酒生意多重壓力之下，再返走入校園讀書，最後成功喺加拿大頂尖學府英屬哥倫比亞大學 UBC 攞到工商管理碩士 MBA 學位。呢啲仲未夠，攞完 MBA 之後，好學嘅佢喺2022年專程飛去法國入讀全球頂尖商學院 INSEAD， 繼續進修工商管理課程。佢不但考到國際認可專業品酒師資格，仲喺法國擁有屬於自己個人酒莊，甚至因為積極推廣紅酒文化，貢獻良多，獲得法國政府頒授榮譽勳章。憑住呢份頂尖學歷同紮實商業底子，2015年底，香港大學主動邀請佢擔任嘉賓講師，站上港大講台，全程以流利英語向大學生講授酒類投資同餐飲管理知識。一位擁有 UBC 碩士、INSEAD 進修經歷、港大講師身份，仲精通粵語、英語、法語嘅知性女強人，亦都係呢份高質素背景，令佢輕鬆游走香港上流社會，成為吸引無數頂級富豪嘅最佳通行證。第二章回顧情史。回顧廖碧兒入行20幾年嘅娛樂圈生涯，香港媒體將佢情史形容為一套越愛越富貴嘅豪門升級教科書。佢歷屆緋聞、男友對象，由一開始潛力新人，到 TVB 一線小生，再到頂級商界富豪，層級一路升級，分界超級清晰。一、劉愷威，初戀青澀，敵不過現實差距。2001年，廖碧兒憑住華裔小姐冠軍光環簽約 TVB， 正式踏入娛樂圈。佢首部重頭劇就係長壽處境劇《皆大歡喜》，劇中佢飾演高貴公主，當時仲係新人嘅劉愷威就飾演小太監，兩人因戲生情，迅速撻着墮入愛河。當時劉愷威雖然係星二代劉丹個仔，但喺 TVB 只係新人，收入微薄，仲喺事業掙扎階段。呢段初戀維持3年幾，最後外界傳聞因為廖碧兒覺得男方事業停滯不前，所以主動提出分手，被外界冠上騎牛馬、貪慕富貴嘅標籤。呢段感情完結，亦都係廖碧兒情史升級嘅第一個轉折點。二、陳豪，6年金童玉女，最終遺憾收場。同劉愷威分手之後，2004年廖碧兒拍攝劇集《心花放》，同 TVB 當紅一線小生陳豪擦出愛火花。當時陳豪高大有型，事業正值巔峰，兩人無論外形、人氣都超級匹配，全港觀眾都視佢哋為娛樂圈金童玉女。
呢段地下情維持長達6年，陳豪一路對廖碧兒呵護備至，多次公開暗示視廖碧兒為結婚對象。可惜去到2010年，呢段人人羨慕嘅感情迎來毀滅性轉折。當時廖碧兒被傳媒直擊，瞞住陳豪秘密前往富二代林中豪豪宅過夜，一時間拜金肯甩陳豪嘅新聞席捲全港，廖碧兒形象一夜插水，陳豪亦都大受打擊，黯然神傷。雖然廖碧兒後來澄清，同陳豪當時早已和平分手，但大眾早已固有印象，呢段感情落幕，正式代表廖碧兒擇偶圈子徹底由電視台同事跳去商界富豪層面。3. 林中豪短暫豪門試水，火速止蝕離場。2011年令廖碧兒背上負面形象，就係李澤楷表弟富二代林中豪。當時林中豪出名洋貴，開林寶堅尼跑車，住淺水灣獨立豪宅，排場十足。廖碧兒當時以為曳到真金龜婿，點知呢段高調戀情只維持短短幾個月就結束。有圈內消息指，廖碧兒相處之後發現男方真實財力唔及外界傳聞咁雄厚，仲有空殼富豪嫌疑，所以果斷抽身止蝕，結束呢段短暫戀情。4. 盧啟賢 Kelvin Lo 8億富豪迷霧，豪門夢碎，經歷幾年感情空窗期，專心打理紅酒生意之後，2018年廖碧兒迎來情史最戲劇性一章，傳出同號稱身家8億嘅保險界巨頭盧啟賢撻著。當時兩人拍拖超級高調，一齊周遊列國，出入各大頂級場合，屢次傳出婚訊。廖碧兒當時亦都大方回應，唔介意男方曾經結婚，仲有女兒。但呢段看似美滿嘅豪門戀情，一路充滿爭議同狗血細節。盧啟賢先被爆出同前妻有官司糾紛，隨後再被媒體揭發，身邊一直有一位正牌泰國富家女友，廖碧兒疑似無意捲入三角關係。最震撼係後續國際財經媒體深入調查，質疑盧啟賢對外宣稱嘅8億身家多處存疑，名下豪宅、私人飛機都唔屬於個人資產。隨住假富豪風波愈鬧愈大，呢段轟轟烈烈嘅豪門婚約，最終喺2022年左右無疾而終。廖碧兒再次豪門夢碎。第3章70歲8億新歡呂禮章真命天子。經歷幾次被偽豪門欺騙，受盡教訓之後，廖碧兒低調沉寂幾年。去到2026年7月，香港傳媒同網民挖出超級重磅消息：47歲廖碧兒最新戀情曝光，對象係70歲上市公司董事、真正8億富商呂禮章。今次呢位新歡絕對唔係之前嗰啲虛有其表嘅新貴，係香港根正苗紅、實力雄厚嘅老牌政商界大亨，仲出身慈善世家。第一，顯赫老牌慈善家族背景。呂禮章出身香港知名老牌富裕慈善家族，喺香港慈善界、教育界地位舉足輕重。大家熟悉嘅東華三院旗下嘅東華三院呂鳳鳳幼稚園就係以呂禮章母親命名，足以證明家族底蘊深厚，財力積澱幾十年。第二，頂級社會地位，功績無數。呂禮章本身係專業執業建築顧問，同時兼任香港多間大型上市公司董事。早喺1996至1997年度已經出任東華三院主席，卸任至今仍然擔任顧問職務。除此之外，佢多年來身兼大量社會公職，獲香港特區政府委任為太平紳士，亦都曾任城市規劃委員會成員，喺香港上流政商圈子人物同聲望都頂級。第三，為人長情重義，口碑極佳。感情方面，呂禮章年輕時候曾經迎娶港姐顧樂儀，顧樂儀婚後低調持家，專心湊大3名子女，家庭生活美滿。可惜顧樂儀喺2015年不敵癌魔離世。喺妻子患病期間，呂禮章一路不離不棄，悉心照料。妻子離世之後，佢仲特別喺東華三院成立樂儀癌病治療資助基金，悼念亡妻。呢份長情同有情有義，令佢喺圈內擁有極好風評。兩人戀情實錘證據，件件有跡可尋。呢段相差23歲嘅網年戀，絕對唔係流言。傳媒同網民已經間到大量鐵證。一、頂級私人會所密會。早前廖碧兒同呂禮章被直擊，喺香港頂級私人會所九龍塘會秘密見面。呢間會所入會費高達130萬港紙，門檻極高，私隱度極強，
淨係富豪高官先可以入內，係真正上流社交飯局聚集地。當日兩人穿搭風格高度相似，近乎情侶風，互動默契十足，完全唔似普通朋友。二、百億富豪貼身護花。之後兩人喺名人飯局門口等車，廖碧兒一路用英語傾談商務電話，忙個不停。而身家百億嘅呂麗璋完全冇架子，乖乖喺一旁耐心等候，仲細心提醒廖碧兒小心射喺，體貼又紳士。傾完電話之後，兩人一齊上車離開，關係一目了然。三、IG 早已悄悄放閃，好多人以為呢段戀情隱藏得好好，點知細心網民翻查廖碧兒 IG，發現過去一年佢哋早已多次公開同框合照，無論頂級酒會、慈善晚宴，呂麗璋永遠企喺廖碧兒身邊，距離超近，笑容默契，舉手投足嘅親密感，遠超普通朋友關係。四、興趣事業高度契合。據知情人士透露，兩人結緣關鍵正係廖碧兒最核心嘅紅酒生意。呂麗璋本身對美食、頂級紅酒極有研究，同廖碧兒興趣完全夾。舊年呂麗璋仲主動邀請廖碧兒捐出自己酒莊嘅限量紅酒作慈善拍賣，幫廖碧兒嘅紅酒生意打開上流社會市場，鋪好人脈。憑住呂麗璋幾十年商界閱歷同龐大頂級資源，無論公務定私交，都一路全力助攻廖碧兒嘅餐飲紅酒事業王國。第四章深度獨家分析，唔係拜金，係高段位女性清醒佈局。睇晒廖碧兒完整情史，再睇今次同70歲百億富商嘅最新發展，好多網民第一時間就會嘲諷，話佢貪老貪錢，為入豪門，唔介意年齡差距。但我今日想同大家講，我嘅睇法完全唔一樣。廖碧兒今次呢一步係極高段位，情商智商體現，係一個女人經歷情路挫折之後最清醒最睿智嘅選擇。首先大家要清楚一個重點，廖碧兒而家根本唔使靠男人，憑住 UBC 碩士、INSEAD 頂尖商科背景，仲有自己經營得有聲有色嘅國際紅酒品牌、精品咖啡店，佢早就完成由藝人到獨立企業家嘅階層躍升，佢唔需要好似年輕女仔咁為物質、為生活依附任何人。其次，廖碧兒過去已經食盡藝豪門嘅虧，從前林宗豪、盧啟賢，表面年輕有型、風光無限，實質滿布空殼、債務、欺騙同各種風險。年輕富豪嘅光鮮背後，往往伴隨超高不穩定性同複雜人際關係。去到47歲呢個階段，廖碧兒追求嘅早已唔係虛浮物質、表面風光，佢想要嘅係絕對穩定、尊貴社會地位，仲有可以同自己精神契合、商業上互相成就嘅高端伴侶同導師。而呂麗璋就完美匹配所有條件，財富地位絕對真實，幾十年屹立不倒，經得起時間考驗，為人正直長情，風評極佳，對亡妻情深意重，懂得尊重女性，眼界、閱歷、商業思維，完全可以同廖碧兒同頻溝通，互相提升。兩人結合根本唔係老夫少妻嘅依附關係，而係頂級人物同商業資源嘅強強聯手。區區23歲，年齡差距喺高度契合嘅思想、事業、價值觀面前根本唔重要。廖碧兒大半輩子一路背住外界無數負面標籤同嘲諷，但佢從來冇停下腳步，一邊承受輿論壓力，一邊苦讀考取頂尖學歷，一邊默默將自己生意做到國際層面。當佢自己足夠優秀、足夠強大嘅時候，能夠吸引到嘅自然係香港最頂級、最穩重、最有修養嘅頂級大亨。呢段感情從來唔係簡單拜金，而係一位女性靠知識、毅力同獨特眼光喺情場同商場打出嘅漂亮翻身仗。講到最後都係交俾大家評論，大家點睇廖碧兒同70歲百億前東華主席呢段忘年戀？你覺得佢哋今次可唔可以真正修成正果，穩穩陣陣行落去？歡迎下方留言一齊傾偈，分享你嘅睇法。